วัสดีค่ะพี่น้อง สำหรับคลิปนี้พามาสวนคือเก่าเด้อค่ะเด้อ โอ้ย ฮ้อนจนสิเป็นบ้า ฮ้อนแฮง ฮ้อน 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 สิมาตำส้มสายบัวสู่ซ่างกิน โอ้ย แดด ไสล่ะ ฮอดไสล่ะ เหยียบน้ำอ่ะ โอ้ย ว่ามัน มึงมาทนคือกูมันเหรอ ยังวะ โอ้ย บ่ไหว หญ้าหำหมอย มันแทงบางหนึ่ง นี่ ห้องน้ำกำลังเป็นรูปเป็นร่าง กินมะม่วงก็เป็นหยัง ข้อยกิน โดยช่างตาเพ็งสายเลาะ เห็นบ่ นี่ ของตาเพ็งเอามา นี่ ฝาก แล้วได้เอามาฝากอีก กล้วยไข่บ่นั่น มะม่วงหยังบ่ฮู้แล้ว พี่ กล้วยเทิงๆ พี่แหม นี่เพิ่นเอามาฝาก ขอบคุณหลายๆ เด้อค่ะเด้อ นี่ เพิ่นเอามาฝาก เพิ่นเอามาขายมะม่วง นี่ ฝากตัวก็เอามาฮอดเฮาแล้ว เรื่องหยังเฮาสิให้สตางค์ นี่ ของอิหยังก็มาฮอดเขาอ้อยเขาปากสากเขานี่ บักม่วง บักขาม แม่น อุ้ย บ่อึดส้มกินเลย มื้อนี้คือฮ้อนนะแท้ ตอนนี้กำลังเด็ดสายบัวโดยอ้ายขี้ปูนสวด โอ้ย เด็ดต่อช่วงจากแม่ คลิปถัดมาพู้นทางช่องยายจะไม่กล้าพาม่วนพู้นเลย ตำล่ะ ปิ้งส้มเอานำบ่ล่ะ บ่ ตำส้มสายบัว กินกับข้าว แม่น กินกับข้าว สาวเจมากินกับข้าว นี่สิตำเอง ให้บ่าววิทย์ โอ้ย เดี๋ยวสิปรุงเองให้บ่าววิทย์ตำ ก็ใส่นี่ ตาเพ็งกินข้าวยัง ล้างมาก่อน บ่ส้มดินี่ กินแล้ว อ๋อ กินส้มหลายมันเปรี้ยว ข้าวแลงอะแม่ ล้างวันไหน อันนี้เราว่าหมูเขียดเราก็เอามาฝากอยู่น่ะ แม่น ตาเพ็งพู้น มีบ่ได้ซ่างเอากับข้าวมาฝาก เอาอันนี้มาฝาก เบิ่งทีละพี่น้อง หมกเขียด เจ้าภาพกินข้าวนำซ่างว่ะ แม่น กระเทียมลงไปบัดนี้ ทีนี้ใส่สายบัวลงไป อู้ สลัดน้ำออกคักๆ แน่ ผัวหาบเมียนอนแล้วว่ะ น่ะ น่ะ อิ้ว เขาบ่ทันได้ปิดช็อตเลย ตาทองก็มาละ หายบื้อๆ หายยายจะไม่กล้าใส่เอานั่นใส่เอานี่ หันใส่หันขวา นี่ก็ว่าเจ็บละติครับ ใส่ไปล้าง เน่า ซอยกันปรุง ขนาดตั้งเทิงบางทีเน่ากันเน่า ปรุงบ่ได้ให้เห็นซ้ำ บัดนี้จะใส่หอมปีเลย เป็นหยังดอก บ่คือแปดนี่ ธรรมชาติ แต่เก่าหัวบ่ค่อยใหญ่อยู่ หัวดกอยู่บ่ใหญ่ น้ำส้มสายบัวใส่มดแดงก็ต้องใส่หอมเปรี้ยวเข้ากัน อ่อมล้อม อ่อมล้อม ผักชีจีนมาใส่หน่อยเถอะ อุ้ย นี่ แต่เขาจะว่าก้อย นะ ก้อยสายบัว เอามา เอาเก็บอันยอดผักกระเดา มานำตาทอง มันขมตัวนั้น เอาเพียใส่เลย ทางว่า เอาไป เขาว่านี่ก็มาบ่ทันกระแจว่าผู้ใดเขามัก แม่น ข้อยมักแต่หอมเปรี้ยวแหม น้ำๆ อันนี้ ใส่ตอนปลาแดกลงไปนะพี่น้อง เดี๋ยวสิเบิ่งก้อยสายบัว เดี๋ยวบ่ใส่ข้าวคั่วดอก นี่เบิ่งสิล่ะ แมงวัน เบิ่งมืออันนี้ก่อน สดแก้เมื่อย เอาออกเบิ่ง เบิ่งมือเจ้าแหม บัดนี้ก้อยบักม่วงกับบักพอง ก้อยสายบัวกับบักพอง พี่น้องเอ้ย เอามือออกเบิ่ง กิน กินก่อน พ่อก็สะเอียส้มคัก เอาซ้อนใส่ มา มา พี่น้อง มา มา นี่เขาอยู่ในกระตา แล้วล่ะ โอ้ ตาเพ็งเรากินทางพุ่นแหละ ผักตื้อทางพุ่น จาน เดี๋ยววางไว้นี่ก่อน มาเด้อพี่น้อง มาเด้อ ผู้ใดกด โอ้ย ยังบ่ทันมีคนโตดดอก เสียงน้ำแข็ง นี่ไผโตดวะ ดัง ระแวงเสียงเดียวเนาะ นี่มันคือดีแท้วะ มาเฮ้ย มา เออ ขึ้นน่ะ บ่ เจ้าบ่มาบ่กินดิ กินบ่แซ่บดิ บ่กิน กูกินก่อน มา ลุยๆ มาเด้อพี่น้อง มาเด้อ มา มา สวัสดีจ้า มากิน คนมันพี่น้อง มา คนมัน สวัสดีครับ เอาเทิงในเขานี่ล่ะ สวัสดีครับ เติมปั่นเขานี่แหละพี่น้อง เดี๋ยวมันเด้อ มื้อนี้สมาชิกหาย พากันไปกินก๋วยเตี๋ยว โทรหาล่ะ แล้วสินำมาทันบ่บุ หมู่ยายทวด พี่นางแดง ยายใหญ่ นี่ตัวใหญ่ บ่น้อยๆ ตาทอง ซิมหมกตาเพ็ง ขอบคุณหลายๆ เด้อค่ะ ตอนปลาแดก หมกเขียด ยายอาจตาเพ็งสายเลาะ แซ่บอีหลีครับ แซ่บ แซ่บกว่าเจ้าของหมกติ แม่นครับ แล้วก็เฮ็ดงามกว่ายายเลิศห่อ เพิ่นเอาเสื้อเขามาใส่เฮ็ดหยังนี่ แล้วก็ฮัดแอนแตนอยู่ มันฮ้อนครับ มันฮ้อน มันชอบใส่เสื้อ แปะยิ้มเว้ย ไปนั่งก่อน มา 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 สู่ผู้ทุกคน สวัสดีค่ะพี่น้อง มาเด้อกินข้าว กินส้มวัวกับข้าวเหนียวจั่งซี้เลย แจ๋วเลย แม่น แต่ยายบ่กินข้าวเหนียว ยายเดี๋ยวไปหาหมออีก หญ้าเขา หญ้าเขาอยู่ หญ้าเขางัว มาอีกเด้อตาเพ็งเอ้ย เขาหน่อยจะเป็นจั่งใดบุญ มันนี่กินข้าวเหนียว กินบ่นี่ เธอกินปลาแดกเป็นบ่ กิน จีกให้ติล่ะ เอาหมกให้ตาทองแหน่เด้อนี่ เอาหั่นละ ตาทองว่าเอาไว้หั่นละ กันแดดปลาแดกแล้วก็อยู่จึก หายกว่าเด็กน้อยถืกหลอดนม โอ้ย นี่น้ำลายหยด เอาอีก ยังอยู่ เผ็ด ได้อยู่นะ มาเด้อ กันนิกาชาแนล บ่าวสุวิทย์ แม่น พอสะเอียใหญ่ ลูก กันไปคุบแต่กบเขียว ก้อยสายบัว เศรษฐกิจ เศรษฐกิจ มาถึงโทรมา ยาอันนั้นมันแก่แล้วหรือยัง อันไหน ที่มีของขับไล่ บ่ หน่วยใหญ่ตำบักม่วงน้ำดอกไม้ สมาชิกเพิ่มค่ะ หนูเพิ่ม มาถอนมันอยู่ใกล้ ๆ หน่วยใหญ่ตำบักม่วงดอกไม้ น้ำดอกไม้ กินหยังกันเรียบ มาผมก็เคยกินตอนเป็นเด็ก แซ่บๆ พี่น้อง ก็เจ้าของกินให้เขาเลย นะ จ้า ตัวมานี่น้ำดอกไม้อยู่เนี่ย ตีกันได้ใหญ่ๆ พี่น้อง นี่ตีกันได้ กระสัน เจ้าคือได้กินมะม่วงเร็วเนาะ กระสันบ่กินดีเนาะ จังซี่เลยบ้านสวน ก็ตาเพ็งแท้รอเอามาให้ ไปเบิ่งสวนเราเขาจะ เนาะ ก็ได้กินก่อนหมู่ มื้อนั้นเจ้าหน่วยน้อยๆ มา ตอนนี้เราเอาในเฮือนแล้ววะ โอ้ย พี่น้องอยู่ต่างประเทศหลายคนอิจฉาตาเพ็ง มันเป็นความสุขแบบบ้านๆ ที่สุดเลยพี่น้อง ทุกคนมีความฝัน อยากมีโมเมนต์นี้ อยู่แบบพอเพียงเพียงพอ แม่นครับ มีความสุขอีหลีพี่น้อง เงินก็กอดไว้นำธนาคารนั่นแหละ ครับ ว่า โอ้ย สายบัวก็แซ่บ พวกสายบัว แม่น ความสุขที่สุดเลย เฮ็ดบ้านนอกดาวน์ใหญ่กว่านี้หน่อยนึง เอาไปยื่นออกข้างๆ เอา อยู่แบบธรรมชาติ คันมีอินเทอร์เน็ตก็ดี อยู่บ้านนอกดาวน์พุ่นนะ นี่กว้าง ซ้ำนี่แหละนี่เฮ็ดเป็นห้องนอน แต่บัดนี้สิรถ ช่างแนะนำให้ไปนอนในห้องน้ ำ นั่งเป็นระเบียง อ๋อ มันเย็น หน้า แต่หลังหลักมันหลังเขต โอ้ เราออกแบบของเรา ซ้ำห้องน้ำนี่ ความคิด นี่ออกแบบของเรา ซ้ำห้องน้ำนี่หลังที่นอน ตาเพ็ง ผมแนะนำเฮ็ดโฮมสเตย์ เฮ็ดโฮมสเตย์ เพราะว่าหยังติ ปลาอยู่สาเฮาก็มี ไก่อยู่คอกเฮาก็มี ต้อนรับนักท่องเที่ยว โอ้ เป็นจุดแลนด์มาร์ค นั่นสิโทษจ้างคนมีกับข้าวสิ ตาเพ็งแลนด์ เนี่ยเราบอกเดี๋ยวเราเมื่อยมาเราดังเหือเราก็จะหายเหมือนกันเนี่ย นะ เออ ก็ดาวพระศุกร์นี่ เอาอันเด้อ ขนาดผัวบ่อยู่แล้วก็ยังหว่านบักแตงกำลังงามเนาะ โอ้สีดหมู โอ้สีดแตงละ หมกเขียด พี่สาวอ่ะเลือกตอนมะขาม เม็ดดอนเปิ้งเลย มะขามแม่นหยัง แซ่บอีหลีเด้อพี่น้อง ก้อย แซ่บยังวะ ก้อยใส่บัว ใส่มดแดง เอาวีนึง แล้วก็ใส่ บ่กินเด้อ หัวหล่อซอย ใส่หอมเปรี้ย ใส่ผักชี เขามาใส่ปากปั๊บเลย ก็มีคนจีบป้าแดงให้นั่น นั่น ท้องได้หลาย มันถมในอยู่ มา มันเห็นแต่สิเอาตักเขาเลย มันอุ่มเลยเด้ สุดยอด เออ แซ่บ เป็นหลายอย่างอีก น้ำปอน มันจ้า ขี้ข้าน บ่อึดจังเลยมื้อนี้ พาไปว่า ปลาแดกอยู่ มื้อที่ปลาแดก มื้อที่ปลาแดก บ่ แล้วสิลงแล้ววะ ลงเองหรอ นี่ได้กระบะกอด แซ่บดีพี่น้องเอ้ย กินสะใจเลยมื้อนี้ ปลาแดก ซ่บเนาะ มื้อนี้กินส้มสะใจเนาะ กินปานแม่สะเอียนเนาะ น้ำก็บ่เหลือ เพื่อนน่ะ กะละมังส้มสายบัวแป้นเกียงลิน ไอ้ยังบ่ แซ่บแฮง แซ่บแฮงคือว่า คันมันกะละมังบ่แข็งก็กินเบิดดอกกะละมังเด้อ เดี๋ยว